అందరికీ నమస్కారం. ఈరోజు రెమెడీ ఏమిటంటే, వర్షాకాలంలో చిన్నవాళ్ళ నుంచి పెద్దవాళ్ళ దాకా జలుబు, దగ్గులు, కఫ ఈ సమస్యలు, దానికి చక్కటి పరిష్కారం ఏంటంటే కర్పూరవల్లి. కొన్ని ప్రాంతాల్లో కొబ్బరివల్లి, కొన్ని ప్రాంతాల్లో కర్పూరవల్లి అని కూడా పిలుస్తారు. ఇది వచ్చి తిప్పతీగ, అమృతబల్లి అని ఇది పిలుస్తారు. ఇది చేసే విధానం తిప్పతీగలో 2 ఆకులు, కర్పూరవల్లిలో వచ్చి 4 నుంచి 5 కానీ 6 కానీ ఆకులు వేసుకొని 1 గ్లాసు నీళ్ళు పోసి దాన్ని బాగా గిన్నెలో వేసి మరిగించి అర్ధ గ్లాసు అయినాక వడగట్టి, 1 గ్లాసులో అర్ధ గ్లాసు రావాల. అర్ధ గ్లాసు అయ్యాక మరగల. దాంట్లో 2 మిరియాలు వేసి దాన్ని వడగట్టి చల్లగా ఆరించి అది తాగితే చాలా మంచిది. ఈ మొక్క వేసినప్పుడు కొంచెం తాటి బెల్లం కూడా కొంచెం వేసుకోవచ్చు. వద్దు అనుకునే వాళ్ళకి వద్దు, కావాలంటే వేసుకోవచ్చు, బాగుంటుంది. ఈ కఫ కానీ, దగ్గు కానీ, జలుబు కానీ అంతాను మఠమాయమవుతుంది. నమస్కారం.